Mark chapter 1. Ἀρχὴ τοῦ εὐαγγελίου Ἰησοῦ Χριστοῦ, καθὼς γέγραπται ἐν τῷ Ἡσαΐᾳ τῷ προφήτῃ· ἰδοὺ ἀποστέλλω τὸν ἄγγελόν μου πρὸ προσώπου σου, ὃς κατασκευάσει τὴν ὁδόν σου. Φωνὴ βαοῦντος ἐν τῇ ἐρήμῳ, ἑτοιμάσατε τὴν ὁδὸν Κυρίου, εὐθεῖας ποιεῖτε τὰς τρίβους αὐτοῦ. Ἐγένετο Ἰωάννης ὁ βαπτίζων ἐν τῇ ἐρήμῳ κηρύσσων βάπτισμα μετανοίας εἰς ἄφεσιν ἁμαρτιῶν. Καὶ ἐξαπερήβατο πρὸς αὐτὸν πᾶσα ἡ Ἰουδαία χώρα καὶ οἱ Ἱεροσολυμῖται πάντες, καὶ ἐβαπτίζοντο ὑπ᾽ αὐτοῦ ἐν τῷ Ἰορδάνῃ ποταμῷ, ἐξομολογούμενοι τὰς ἁμαρτίας αὐτῶν. Καὶ ἦν ὁ Ἰωάννης ἐνδεδυμένος τρίχας καμήλου, καὶ ζώνην δερμάτινην περὶ τὴν ἀσφὺν αὐτοῦ, καὶ ἐσθίων ἀκρίδας καὶ μέλι ἄγριον. Καὶ ἐκήρυσσεν λέγων· ἔρχεται ὁ ἰσχυρότερός μου ὀπίσω μου, οὗ οὐκ εἰμὶ ἱκανὸς κύψας λῦσαι τὰ ἱμάντα τῶν ὑποδημάτων αὐτοῦ. Ἐγὼ ἐβάπτισα ὑμᾶς ὕδατι, αὐτὸς δὲ βαπτίσει ὑμᾶς Πνεύματι Ἁγίῳ. Καὶ ἐγένετο ἐν ἐκείναις ταῖς ἡμέραις, ἦλθεν Ἰησοῦς ἀπὸ Ναζαρὲτ τῆς Γαλιλαίας καὶ ἐβαπτίσθη εἰς τὸν Ἰορδάνην ὑπὸ Ἰωάννου. Καὶ ἰδοὺς ἀναβαίνων ἐκ τοῦ ὕδατος ἦδεν σχιζομένους τοὺς οὐρανοὺς καὶ τὸ Πνεῦμα ὡς περιστερὸν καταβαίνον εἰς αὐτόν. Καὶ φωνὴ ἐγένετο ἐκ τῶν οὐρανῶν· Σὺ εἶ ὁ υἱός μου ὁ ἀγαπητός, ἐν σοὶ εὐδόκησα. Καὶ ἰδοὺς τὸ Πνεῦμα αὐτὸν ἐκβάλλει εἰς τὴν ἐρήμον. Καὶ ἦν ἐν τῇ ἐρήμῳ 40 ἡμέρας, πειραζόμενος ὑπὸ τοῦ σατανᾶ, καὶ ἦν μετὰ τῶν θηρίων, καὶ οἱ ἄγγελοι διηκάνουν αὐτῷ. Καὶ μετὰ τὰ παραδοθῆναι τὸν Ἰωάννην, ἦλθεν ὁ Ἰησοῦς εἰς τὴν Γαλιλαίαν, κηρύσσων τὸ εὐαγγέλιον τοῦ Θεοῦ, καὶ λέγων ὅτι πεπλήρωται ὁ καιρός, καὶ ἤγγικεν ἡ βασιλεία τοῦ Θεοῦ· μετανοεῖτε καὶ πιστεύετε ἐν τῷ εὐαγγελίῳ. Καὶ παράγων παρὰ τὴν θάλασσαν τῆς Γαλιλαίας ἦδεν Σίμωνα καὶ Ἀνδρέαν τὸν ἀδελφὸν Σίμωνος, ἀμφιβάλλοντας ἐν τῇ θαλάσσῃ, ἦσαν γὰρ ἁλιεῖς. Καὶ εἶπεν αὐτοῖς ὁ Ἰησοῦς· Δεῖτε ὀπίσω μου, καὶ ποιήσω ὑμᾶς γενέσθαι ἁλιεῖς ἀνθρώπων. Καὶ ἰδοὺς ἀφέντες τὰ δίκτυα ἐκολούθησαν αὐτῷ. Καὶ προβὰς ὀλίγον ἦδεν Ἰάκωβον τὸν τοῦ Ζεβεδαίου καὶ Ἰωάννην τὸν ἀδελφὸν αὐτοῦ, καὶ αὐτοὺς ἐν τῷ πλοίῳ καταρτίζοντας τὰ δίκτυα. Καὶ ἰδοὺς ἐκάλεσεν αὐτούς. Καὶ ἀφέντες τὸν πατέρα αὐτῶν Ζεβεδαῖον ἐν τῷ πλοίῳ μετὰ τῶν μισθωτῶν, ἀπῆλθον ὀπίσω αὐτοῦ. Καὶ εἰσπορεύονται εἰς Καπαρναούμ. Καὶ ἰδοὺς τοῖς σάββασιν εἰσῆλθον εἰς τὴν συναγωγὴν ἐδίδασκεν. Καὶ ἐξαπλήσαντο ἐπὶ τῇ διδαχῇ αὐτοῦ. Ἦν γὰρ διδάσκων αὐτοὺς ὡς ἐξουσίαν ἔχων, καὶ οὐκ ὡς οἱ γραμματεῖς. Καὶ ἰδοὺς ἦν ἐν τῇ συναγωγῇ αὐτῶν ἄνθρωπος ἐν πνεύματι ἀκαθάρτῳ, καὶ ἀνέκραξεν, λέγων· Τί ἡμῖν καὶ σοί, Ἰησοῦ Ναζαρενέ; Ἦλθες ἀπελέσαι ἡμᾶς; Οἶδά σε τίς εἶ, ὁ ἅγιος τοῦ Θεοῦ. Καὶ ἐπιτίμησεν αὐτῷ ὁ Ἰησοῦς λέγων· Φιμώθητι, καὶ ἔξελθε ἐξ αὐτοῦ. Καὶ σπάραξαν αὐτὸν τὰ πνεύματα ἀκάθαρτα, καὶ φωνήσαν φωνῇ μεγάλῃ ἐξῆλθεν ἐξ αὐτοῦ. Καὶ ἐθαμβέθησαν ἅπαντες, ὥστε συζητεῖν αὐτοὺς λέγοντες· Τί ἐστιν τοῦτο διδαχὴ καὶ νέη κατ᾽ ἐξουσίαν; Καὶ τοῖς πνευμασιν τοῖς ἀκαθάρτοις ἐπιτάσσει, καὶ ὑπακούουσιν αὐτῷ. Καὶ ἐξῆλθεν ἡ ἀκαὴ αὐτοῦ ὑδοὺς παντακοῦ εἰς ὅλην τὴν περίχωρον τῆς Γαλιλαίας. Καὶ ἰδοὺς ἐκ τῆς συναγωγῆς ἐξελθάντες ἦλθεν εἰς τὴν οἰκίαν Σίμωνος καὶ Ἀνδρέου μετὰ Ἰακώβου καὶ Ἰωάννου. Ἡ δὲ πενθηρὰ Σίμωνος κατέχεται πυρέσσουσα, καὶ εὐθὺς λέγουσιν αὐτῷ περὶ αὐτῆς. Καὶ προσελθὼν ἔγειρεν αὐτὴν κρατήσας τῆς χειρᾶς, καὶ ἀφῆκεν αὐτὴν ἁ πυρετάς, καὶ διεκάνει αὐτοῖς. Ἁψίοις δὲ γυναμήνοις, ὅτι ἔδουσιν ἁ ἕλειος, ἔφεραν πρὸς αὐτὸν πάντας τοὺς κακῶς ἔχοντας καὶ τοὺς δαιμονιζομένους. Καὶ ἐν ἅλῃ ἡ πάλις ἐπισυνεγμένη πρὸς τὴν θύραν, καὶ ἐθεράπευσεν πολλοὺς κακῶς ἔχοντας πορκίλαις νάσοις, καὶ δαιμόνια πολλὰ ἐξέβαλεν, καὶ οὐκ ἔφιεν λαλεῖν τὰ δαιμόνια, ὅτι ἔδησαν αὐτὸν Χριστὸν εἶναι. Καὶ προβῇ εἰνουκαλίαν ἀναστὰς ἐξῆλθεν καὶ ἀπῆλθεν εἰς ἔρημον τόπον, κἀκαὶ προσεύχηται. Καὶ κατεδίωξεν αὐτὸν Σίμων καὶ οἱ μετ᾽ αὐτοῦ, καὶ ἦραν αὐτὸν καὶ λέγουσιν αὐτῷ, ὅτι πάντες ζητοῦσί σε. Καὶ λέγει αὐτοῖς· Ἄγωμεν ἀλλακοῦ εἰς τὰς ἐκαμείνας καμπάλης, ἵνα καὶ ἐκεῖ κηρύξω· εἰς τοῦτα γὰρ ἐξῆλθον. Καὶ ἦλθεν κηρύσσων εἰς τὰς συναγωγὰς αὐτῶν εἰς ἅλην τὴν Γαλιλαίαν, καὶ τὰ δαιμόνια ἐκβάλλων. Καὶ ἔρχεται πρὸς αὐτὸν λεπρὸς παρακαλῶν αὐτόν, καὶ γανουπετῶν λέγων αὐτῷ, ὅτι ἐὰν θέλῃς, δύνασαι με καθαρίσαι. Καὶ σπλαγχνισθεὶς ἐκείνος τὴν χεῖρα αὐτοῦ ἕψεται, καὶ λέγει αὐτῷ· Θέλω, καθαρίσθητι. Καὶ εὐθὺς ἀπῆλθεν ἀπ᾽ αὐτοῦ ἡ λέπρα, καὶ ἐκαθαρίσθη. Καὶ ἐμβριμασάμενος αὐτῷ εὐθὺς ἐξέβαλεν αὐτόν, καὶ λέγει αὐτῷ· Ἆρα μηδενὶ μηδὲν εἴπῃς, ἀλλὰ ὕπαγε, σεαυτὸν δείξαν τῷ ἱερεῖ, καὶ προσήνεγκε περὶ τοῦ καθαρισμοῦ σου ὃ προσέταξεν Μωυσῆς, εἰς μαρτύριον αὐτοῖς. Ὁ δὲ ἐξελθὼν ἤρξεται κηρύσσειν πολλὰ καὶ διαφημίζειν τὸν λόγον, ὥστε μηκέτι αὐτὸν δύνασαι φανερῶς εἰς πάλιν εἰσελθεῖν, ἀλλ᾽ ἔξω ἐπ᾽ ἐρήμοις τάποις ἦν, καὶ ἤρχοντα πρὸς αὐτὸν πάνταθεν.